and a feel for the road beneath them. Contrast cut 5-spoke cast wheels pair with the 101 Scout's tough 6-inch risers, moto-inspired handlebars, and custom-stitched 101 Gunfighter Solo seat for a stripped-down and aggressive custom look. The 19-inch front wheel with its low-profile tire is equipped with performance-tuned dual-disc Brembo brakes that allow you to ride hard and stop safely. Elite-level paint, unlike anything in its class, is offered in two attention-grabbing styles, and custom 101 badging further distinguishes this model as the flagship of the new Scout series. The signature color-match Scout quarter fairing gives the 101 unique styling, while also providing wind protection, reducing fatigue on longer rides. The gunfighter seat on the 101 Scout sees premium detailing and comfortable padding for added back support so you can ride longer. The 101 Scout also boasts the most powerful engine of the new Scout lineup, delivering 111 horsepower and 82 foot-pounds of torque, making it the highest performing Scout ever offered from the Indian Motorcycle Factory. Special badging details adorn the 101 Scout, from the console to the primary. Even details on the frame and V-cover set the 101 apart as an ultra-premium model. 101 models come standard with full ride command system, including bright touchscreen display, Bluetooth audio control, navigation, ride modes, and more, for the ultimate ride that leaves a lasting impression. We introduce the all-new Indian 101 Scout. When it comes to stripped-down, slammed aggressive style, nothing comes close to the all-new Scout Bobber. Our best-selling Scout since its introduction, blacked out from tip to tail. The Bobber's slammed silhouette is a balance of performance and iconic style. Now updated for 2025, Indian Motorcycle kicks it up a notch with premium detailing, updated bodywork, and improved performance to back it up. The Scout Bobber features blacked-out finishes and showcases its 16-inch front and rear wheels and wide sidewall tires with bobbed front and rear fenders. The contour lines on the rear fender seamlessly connect with the modern and dynamic Scout gas tank, creating a unified and premium aesthetic. The timeless headlight nacelle completes the look while adding a touch of old-school charm to the unmistakable Scout Bobber design. The Bobber's solo seat blends comfort with durability, offering a visually minimal design that places the rider low in the bike and maintains the quintessential Bobber silhouette. Designed for both style and function, the low seat height ensures support during hard launches and extended cruising. The Bobber features slammed suspension, positioning the iconic rear fender tight to the rear tire, with enough damping power to still ensure a plush and comfortable ride. Enhancing both visibility and classic Bobber aesthetics, the low-mounted handlebars feature bar-end mirrors, combining form with function seamlessly. With a wide range of accessories to choose from, there is no shortage of ways to make the Scout Bobber your own. The Syndicate Rider backrest provides extra support, keeping you comfortable and in control mile after mile. Add aggressive styling with smoked turn signals or radial RS mirrors from Rizoma, or add a lightweight storage option with the Bobber saddlebag for added function without sacrificing style. The all-new Scout Bobber stands out as the epitome of a complete mid-size cruiser package, making it the premier choice that will stand the test of time. The all-new 2025 Sport Scout brings an aggressive edge to the Scout lineup with improved performance, ergonomics designed for hard riding, and custom-inspired styling straight from the factory. 6-inch risers are machined with contrasting finishes, providing a custom look and sporty ergonomics, improving reach and control for aggressive riding. Carrying that machined aesthetic through, a new upper triple clamp holds 41mm forks with 4.7 inches of travel. 3 inches of rear travel increases comfort and capability for aggressive riding without compromising style. The Sport Scout's quarter fairing brings a stylish look while providing wind protection on the road. Easily adjustable bar end mirrors take this look even further while improving visibility on the road. Metzler CruiseTec tires are paired with 8-spoke cast wheels,
The low-profile tire highlights the Sport Scout's 19-inch front wheel, a key to this model's trademark stance and sporty handling characteristics. The Sport Scout seat features a high back bolster and firm bump stop, excellent for support through hard launches, while remaining comfortable and compliant on long mile days. Blacked out finishes front to rear give the Sport Scout an aggressive custom style. Paired with matte black or gloss paint options, the Sport Scout brings a premium feel ready for you to enjoy right from the factory. Or take the reins and customize your Scout further with a full line of available accessories. Add an aggressive look with smoked turn signals, blacked out levers, or radial RS mirrors from Rizoma. Add some functionality to day trips with bobber saddlebags. Increase visibility with the Pathfinder LED headlight. Or add 10-inch Moto handlebar risers to improve style and control for a more aggressive riding position. For an aggressive cruiser that looks and feels custom from the moment you ride it off the showroom floor, there is no better option than the 2025 Indian Sport Scout. คุณน้าคุณตาครับก็นะครับวันนี้นะครับสวัสดีครับนะครับแล้วก็พี่สวัสดีพี่ๆสื่อมวลชนและท่านผู้มีเกียรติทุกท่านและท่านที่ท่านผู้ชมทางบ้านทางไลฟ์นะครับวันนี้นะครับผมซิตี้แบงค์นะครับก็รับหน้าที่เป็นพิธีกรอีกเช่นเคยครับและขอกล่าวต้อนรับเข้าสู่งานแถลงข่าวเปิดราคา The All New Indian Scout อย่างเป็นทางการนะครับโดยในวันนี้นะครับผมมีความยินดีที่จะเรียนเชิญนะครับคุณกอร์ดี้สเตียนเมทนะครับตำแหน่ง Engineering Manager Indian Motorcycle นะครับขึ้นกล่าวเกี่ยวกับแบรนด์ Indian Motorcycle ในเวทีโลกและโดยในวันนี้นะครับผมจะมีทรานสเลเตอร์อีกหนึ่งท่านนะครับมาช่วยแปลให้เราในวันนี้นะครับขอเรียนเชิญคุณมอนนะครับสติพันธ์ฝ่ายจำปาตัวแทนจาก Indian Motorcycle วิภาวดีด้วยครับ Hello everyone my name is Gordy Steinmetz and like he said I'm an Engineering Manager forOur Indian manufacturing facility in Vietnam that will produce the bikes for this market. It's very awesome to be part of this event. I've been with Polaris and Indian for many years, and I still get chills every time we launch a new product. And it's especially true, it feels especially true to be part of an Indian Scout launch because it's such a historic motorcycle. เดี๋ยวขออนุญาตแปลนะคะคุณกอร์ดี้สไตน์แมทนะคะจะเป็นผู้จัดการวิศวกรรมทางโรงงานผลิตอินเดียนมอเตอร์ไซค์ก็ในที่ประเทศเวียดนามอะค่ะซึ่งมีโรงงานตั้งอยู่ที่นั่นนะคะเมื่อกี้โอเคทางคุณกอร์ดี้ก็คือประทับใจมากๆที่จะมีการเปิดตัว All Indian All New Indian Scout นะคะ So Indian Motorcycle has had some significant momentum over the past years. And we've done that by consistently delivering with new products like the Indian Scout that we're going to be seeing today. And those motorcycles that we are producing are meeting our customers' needs, even our customers in the global market. Indian Motorcycle ได้รับการแรงขับเคลื่อนในช่วงหลายปีที่ผ่านมานะคะเราประสบความสำเร็จด้วยการส่งมอบผลิตภัณฑ์ใหม่ๆอย่างต่อเนื่องตลอดจนถึงสิ่งที่เรากำลังทำอยู่ในปัจจุบันนะคะมอเตอร์ไซค์เราได้มีการพัฒนาและทำให้ลูกค้าชื่นชอบทั่วโลกนะคะนี่คือสิ่งที่ทำให้เราก้าวไปสู่ความสำเร็จ So over the past 10 years Indian has really been on the gasAnd we're going to keep doing that. We've developed 5 platforms and 35 models. We have brought roughly, 200,000 motorcycles to our customers in the global space. And we have also grown our dealer network, 600 dealers in 85 countries.ค่ะตลอด10ปีที่ผ่านมานะคะอินเดียนได้พุ่งทะยานเข้าสู่ตลาดนะคะเพื่อรักษาระดับมาตรฐานนี้ไว้พวกเราได้พัฒนาทั้งหมดมี5แพลตฟอร์ม
นะคะทั้งหมด35รุ่นซึ่งเราได้จำหน่ายมอเตอร์ไซค์ทั้งหมดเนี่ยไปถึงประมาณ 200,000 รายที่เป็นลูกค้าอยู่ทั่วโลกนะคะแล้วก็ที่ผ่านมาทางอินเดียได้เติบโตที่ผ่านมาประมาณ5ปีที่ผ่านมาค่ะธุรกิจเราได้เติบโตประมาณ2เท่านะคะ And even beyond the motorcycle success we've also had to follow with our manufacturing footprint so we have now expanded to 3 manufacturing facilities on 3 different continents and this is pretty important because 40% of our products are going into the international space และที่สำคัญที่สุดก็คือตอนนี้ทางอินเดียเนี่ยมีโรงงานทั้งหมดมี3แห่งอยู่ใน3ทวีปนะคะเป็นเรื่องสำคัญมากซึ่งตรงนี้เนี่ยจะช่วยในการผลิตประมาณ 40% ของปริมาณซึ่งอยู่ในตลาดต่างประเทศนะคะไม่ใช่สหรัฐอเมริกา So taking a look at Scout the Indian brand has had a long history but Scout is specifically uniqueIn that its successes have been throughout history, ever since its inception in 1920. Brand Indian มีประวัติศาสตร์อันยาวนานมากแล้วตัวที่สำคัญที่สุดก็คือ Indian Scout ซึ่งกลายเป็นรุ่นที่มีเอกลักษณ์โดดเด่นนะประวัติศาสตร์ซึ่งถ้าเกิดเริ่มมาตั้งแต่ปีคศ1920หรือว่าพศ2463อะค่ะAdvance in history like the Wrecking Crew race team back in the 1950s to a modified Indian Scout being used to set land speed record on the Bonneville Salt Flats in Utah. Many notable records have been achieved on an Indian Scout. So being part of this new Scout and another notable success for the iconic motorcycle is thrilling. ค่ะเหตุการณ์สำคัญที่อยู่ในประวัติศาสตร์ที่บันทึกเอาไว้นะก็คือทีมแข่งที่ชื่อว่า Wrecking Crewในปีพ.ศ. 2493นะคะซึ่งได้นำ Indian Scout ถูกปรับปรุงมาแข่งขันในการสร้างสถิติความเร็วที่ Bonneville Salt Flat อยู่ที่รัฐยูทาห์สหรัฐอเมริกานะคะ Indian Scout สามารถสร้างสถิติที่โดดเด่นมามากมายโดยตลอดและนี่ก็คือเป็นการเปิดตัว Indian Scout รุ่นใหม่เพื่อสร้างความภาคภูมิใจSo we're going to continue that history of success and that by having invested in a new manufacturing facility where we're going to produce engine and motorcycles for the Asia Pacific market. And this facility happens to be in Vietnam. This move is pretty critical to our dealers all throughout the APAC region because this allows for a duty relief motorcycle to be sold, which can't be understated.Is how important that is for the customers in these regions to help give them a reduced price. ค่ะ Indian มีการสืบสานต่อยอดความสำเร็จในอดีตของ Scout นะคะโดยการลงทุนโรงงานผลิตจักรยานยนต์และเครื่องยนต์แห่งนี้ที่เห็นในภาพนะคะอันนี้เนี่ยเป็นการส่งมอบเพื่อบริการตลาดของ Asia Pacific และเคลื่อนไหวครั้งนี้มีความสำคัญต่อตัวแทนจำหน่ายของทาง Scout ยังช่วยให้ Scout Motorcycle ได้รับการยกเว้นเรื่องของภาษี So we purchased 2 industrial knots north of Hanoi in Vinh Phuc and built the factory for the 2025 Indian Scout with lots of opportunity for future expansion. The total land purchase over 120,000 square meters. Currently we're not utilizing all of this for the current manufacturing space but this will allow us for much future expansion.โอเคในส่วนของพื้นที่นะคะเป็นโซนอุตสาหกรรม2แปลงนะคะที่ชื่อว่าอยู่ที่วินฟุกประเทศเวียดนามนะคะสร้างโรงงานผลิตสำหรับ Indian Scout ในสำหรับปี2025ตัวนี้ที่ท่านได้เห็นนะคะแล้วก็จำนวนตารางเมตรนะคะคือ 120,000 ตารางเมตรซึ่งเท่ากับ75ไร่ที่ทางอินเดียได้มีการสร้างโรงงานไว้นะคะซึ่งไม่ได้ใช้หมดทั้งพื้นที่อ่ะค่ะ The new facility is over 15,000 square meters. It's really split into 3 main sections, the Scout motorcycle assembly, the Scout engine assembly, and then all of the associated warehouse and office space needed for the facility. The motorcycle and engine assembly are very specifically split into 2 different sections by design. ค่ะพื้นที่ของโรงงานที่มีการใช้งานนะตอนนี้ซึ่งจะมีส่วนของประกอบป
ประกอบมอเตอร์ไซค์สเกาต์นะคะตัวประกอบเครื่องยนต์และก็ตัวคลังสินค้าบวกกับออฟฟิศเนี่ยใช้พื้นที่ทั้งหมด 9.5 ไร่หรือ 15,000 ตารางเมตรนะคะส่วนงานประกอบจักรยานยนต์และส่วนการประกอบเครื่องยนต์ได้แยกออกซึ่งอันนี้ภายใต้ความตั้งใจของการทำ architecture plan ตั้งแต่ต้นนะคะ So the engine assembly area is a dedicated temperature and humidity controlled space and that's really made for the top quality build environment that is expected out of an Indian motorcycle and then carrying on in that quality themeis for the rest of this facility, it was also very well thought out as how to produce quality out of our products that are built out of the facility. ค่ะสำหรับในการประกอบเครื่องยนต์นะคะทางอินเดียได้มีการคุมคืนในเรื่องของควบคุมอุณหภูมิและความชื้นโดยเฉพาะเพื่อรักษาสภาพแวดล้อมถึงการควบคุมคุณภาพที่ได้มาตรฐานทั่วโลกและสูงสำหรับการผลิตเครื่องยนต์ตลอดนะคะเมื่อเราพูดถึงตัวโรงงานแห่งนี้ได้ออกแบบมาอย่างดีเพื่อผลิตมอเตอร์ไซค์ที่มีคุณภาพชั้นสูง So significant investment was made into the assembly tools and systems that are in the new facility. Things like intelligent torque control tools, intelligent assembly aids, and a vision system that's there to ensure quality processes are produced for both Indian or for both the motorcycle and engine assembly. It's truly impressive all the systems that were implemented to ensure both quality engine and motorcycle production. Roughly about $36 million were invested in both plant and equipment to produce this high quality facility.ค่ะในการลงทุนด้วยเม็ดเงินมหาศาลแห่งนี้นะคะเกี่ยวกับเครื่องมือและระบบตัวเครื่องต่างๆในส่วนของโรงงานแห่งนี้นะคะเครื่องมือที่สำคัญคือเครื่องมือควบคุมการประกอบที่ได้รับการมาตรฐานทั่วโลกไม่ว่าจะผลิตที่อเมริกาหรือว่าผลิตเมืองไทยหรือที่เวียดนามอะไรอย่างเงี้ยค่ะก็คือเท่ากันหมดได้รับการมาตรฐานที่ดีเยี่ยมนะคะสำหรับงานประกอบมอเตอร์ไซค์ระดับพรีเมียมถือเป็นเรื่องที่น่าประทับใจทั้งระบบทั้งหมดเลยนะคะทั้งงานประกอบเครื่องยนต์และการประกอบมอเตอร์ไซค์ So the real challenge that Indian set for itself was to live up to the Scout legacy which is pretty significant based on what's been accomplished over Scout's long history ค่ะเราสามารถเปลี่ยนแปลงและก้าวข้ามความท้าทายนะคะที่เป็น Indian Motorcycle ปัจจุบันได้เรายังคงต้องแบบว่าสืบทอดมรดกและตำนานของ Scout อันนี้เป็นเรื่องที่สำคัญอย่างมากจากความสำเร็จสำฤทธิ์ผลตลอดประวัติศาสตร์อันยาวนานของ Indian Scout Yeah, and the next challenge was really to try to improve on the existing Scout platform in the Indian lineup. It's a very difficult task based on the predecessor for this bike. Okay. ในเรื่องของสิ่งที่เราจำเป็นจะต้องทำตลอดไปก็คือการพัฒนาแพลตฟอร์มจากสิ่งที่ได้สำเร็จมาแล้วที่ผ่านๆมานี่คือส่วนที่ยากที่สุดเพราะว่าเราจะต้องทำให้มันดียิ่งขึ้นไปกว่าเดิมAnd the third challenge is really to become a market share leader, which speaks for itself. That's no easy task. Okay. ในข้อท้าทายอย่างหนึ่งคืออนาคตเราต้องเป็นผู้นำตลาดซึ่งเป็นหน้าที่ที่ไม่ง่าย So I can say with confidence we've really delivered upon these challenges. Between the new bike and the new production facility, I think we're very much set up to carry on the legacy of success that comes with this.Scout motorcycle. ผมสามารถกล่าวได้อย่างมั่นใจว่าเราได้พิสูจน์ความท้าทายเหล่านี้ว่าเราสามารถทำได้ในการผลิตรถจักรยานยนต์รุ่นใหม่และสร้างโรงงานผลิตแห่งใหม่ So thank you guys for all your time. I appreciate you guys being here today. This is pretty special. And now with that, I'll turn it over to the rest of the team that'll go through some additional details. ค่ะคุณกอดี้ขอบคุณเวลานะคะแล้วเดี๋ยวขอส่งต่อให้ท่านต่อไปอะค่ะ Thank you Gaudi ขอบคุณครับพี่มอนครับอ
และนี่ก็คือบทบาทของอินเดียนทั้งหมดในเวทีโลกนะครับและที่จะขาดไปไม่ได้เลยครับในตลาดในประเทศไทยนะครับในระดับถัดไปนะครับขอเรียนเชิญคุณสุรเชษฐ์ชัยสิริวิเชียรนะครับหรือคุณเบนนะครับผู้จัดการทั่วไปอินเดียนมอเตอร์ไซเคิลไทยแลนด์ขึ้นกล่าวเกี่ยวกับอินเดียนในประเทศไทยครับสวัสดีครับผมสุรเชษฐ์ชัยสิริวิเชียรนะครับชื่อเบนนะครับผมเป็นแบรนด์ General Manager ของ Indian Motorcycle ประเทศไทยนะครับก่อนอื่นก็ขอขอบคุณก่อนเลยนะครับพี่ๆทุกท่านสื่อมวลชนทุกท่านครับแล้วก็สมาชิก IMRG นะครับที่น่ารักนะครับที่มาร่วมแสดงความยินดีแล้วก็มาร่วมเปิดราคา Indian Scout ตัวใหม่นี้ในวันนี้นะครับก่อนอื่นนะครับผมขอเกริ่นเรื่องแบรนด์ก่อนนะครับ Indian คือแบรนด์มอเตอร์ไซค์แบรนด์แรกของอเมริกานะครับเราเกิดขึ้นในปี1901นะครับวันนี้เรามีอายุครบรอบ123ปีนะครับเรานำเทคโนโลยีต่างๆเข้ามาอยู่ในปัจจุบันแล้วก็นำเลกาซีหรือว่าตำนานนะครับที่มีมากว่า123ปีนะครับมาอยู่ในมอเตอร์ไซค์ที่ทุกท่านเห็นนะครับในวันนี้อันนี้คือก่อนอื่นก็ก่อนที่จะเข้าไปตัวถึงสเกลนะครับผมขออนุญาตนะครับแสดงความยินดีนะครับกับแบรนด์ของเรานะครับ Indian Motorcycle เป็นแชมป์King of the Bagger ปี24นะครับคุณชอยเฮอร์ฟอร์สนะครับซึ่งใช้ Indian Challenger นะครับตลอดปี24นี้ก็ทำคะแนนสะสมรวมเป็นลำดับ1นะครับได้แชมป์ปี2024นี้นะครับต่อไปก่อนที่จะเข้ามาในบ้านเรานะครับในเมืองไทยนะครับผมมีคลิปวิดีโอสั้นๆ นะครับเกี่ยวกับกิจกรรมนะครับของทาง Indian Motorcycle เรานะครับที่ผ่านมาในระยะเวลา 2-3 ปีนะครับขอเชิญชมครับในลำดับต่อไปนะครับในเรื่องของ Dealer Network นะครับเราให้ความสำคัญในเรื่องนี้เป็นอย่างมากนะครับเราเข้าใจดีนะครับว่าผู้ใช้งานมอเตอร์ไซค์นะครับทุกท่านต้องการการดูแลหลังการขายนะครับซึ่งตรงนี้เนี่ยเราก็ให้ความสำคัญเป็นอันดับต้นๆ นะครับในปี2020เนี่ยเราได้เปิดสาขาแรกก็คือสาขาที่สมุทรสาครหรือว่าพระราม2นะครับก็คืออินเดียนพระราม2ต่อมาในปี2021เนี่ยเราได้เปิดสาขาที่2นะครับก็คืออินเดียนพระราม5นะครับอยู่ตรงนนทบุรีนะครับแล้วก็ปีนี้นะครับปี2024ที่ทุกท่านอยู่ณวันนี้ก็คือสาขาใหม่ของเราก็คือ Indian Motorcycle วิภาวดีนะครับแล้วก็สาขาสุดท้ายที่จะเปิดอยู่ภายในเดือนหน้านี้ก็คือ Indian Motorcycle ภูเก็ตซึ่งตอนนี้อยู่ในช่วงก่อสร้างก็น่าจะเดือน November นะครับก็จะน่าได้เริ่มนะครับเปิดทำการอย่างเป็นทางการและเราเข้าใจดีว่าทุกอย่างก็คือยังไม่พอเท่านี้นะครับเราต้องขยายออกไปในภูมิภาคอื่นๆนะครับโดยในปี2025เนี่ยเราก็มีแพลนที่จะขยายขึ้นไปทางภาคเหนือนะครับไม่ว่าจะเป็นเชียงใหม่ก็ดีแล้วก็อีกสาขาหนึ่งทางภาคอีสานนะครับโอเคครับเรามาถึงในตัวพระเอกของเราวันนี้นะครับก็คือสิ่งที่ทุกท่านนะครับมาร่วมทราบกันวันนี้ก็คือ The All New Indian Scout นะครับเดี๋ยวผมมีคลิปวิดีโอสั้นๆนะครับเป็นเกี่ยวกับ All New Scout ให้ทุกท่านชมครับผมเชิญชมครับSome say history repeats itself. And to that we say, Are you satisfied? Well, good. Because we have a history of icons, of champions, and legendary firsts.
that proves we're never done making history. Introducing the all-new Indian Scout. A machine more than 100 years in the making. Heralded by the return of the legendary 101 Scout. With its harmonic blend of style and substance. Where iconic American design, rider-focused technology, for you to make your own history. Born from icons, ridden by legends. The all-new Indian Scout. โอเคมาในเรื่องตัวเลขกันบ้างนะครับความเป็นตำนานของ Indian Scout นะครับคือ Indian Scout เนี่ยคือรุ่นที่ประสบความสำเร็จนะครับมากที่สุดนะครับในแบรนด์ของ Indian Motorcycle ของเรานะครับไม่ว่าจะเป็นตำนานที่สร้างจากคุณลุงคุณเบิร์ตมอนโรนะครับซึ่งการทำสถิติใน Salt Lake Flat Lake นะครับทำความเร็วสูงสุดเป็นตำนานมากกว่า40ปีนะครับ2ก็คือ Scout เนี่ยคือมอเตอร์ไซค์รุ่นที่มียอดขายเยอะที่สุดนะครับสำหรับค่าย Indian Motorcycle ของเรานะครับมียอดขายตั้งแต่ปี15นะครับที่เราลอนช์ Scout ออกไปจนถึงวันนี้เนี่ยเรามียอดขายมากกว่า 100,000 คันทั่วโลกนะครับต่อมาก็คือ Scout เนี่ยคือตัวเลขตัวรุ่นที่มีส่วนแบ่งทางการตลาดมากที่สุดไม่ว่าจะเป็นในของต่างประเทศหรือว่าในของฝั่งอเมริกาเองก็ตามและที่สำคัญที่สุดก็คือด้านขวาล่างของเราก็คือ Scout คือรุ่นที่เปิดโอกาสนะครับให้ทุกท่านได้เข้ามาสู่แบรนด์ Indian Motorcycle นะครับจากเลขตัวเลขเนี่ย 93% เนี่ยคือลูกค้าหน้าใหม่นะครับสำหรับ Indian นะครับและ 28% นะครับก็เป็นลูกค้าที่มีมอเตอร์ไซค์เป็นคันแรกนั่นหมายความว่า Indian Scout คือประตูเปิดทางให้ทุกท่านเข้ามาสู่แบรนด์ของ Indian Motorcycle ฉะนั้นเนี่ยเป็นรุ่นที่มีความสำคัญกับแบรนด์มากที่สุดณวันนี้นะครับมาในเรื่องของการออกแบบการดีไซน์นะครับใน All New Indian Scout เนี่ยเราจะมี3หัวข้อหลักๆในเรื่องของการดีไซน์ในตัวรถนะครับก็คืออย่างแรกเลยเนี่ยต้อง timeless ก็คือ Scout วันนี้กับ Scout ในปี15ต้อง carry on หรือว่ามีความคล้ายคลึงกันโดยการที่ไม่ทิ้งกลิ่นอายของความเป็น American Cruiser นะฮะ2ก็คือ keep it simple นะครับ keep it clean ก็คือ define มากขึ้นให้งานเรียบร้อยมากขึ้นมากกว่าตัวเก่านะครับ3คือข้อที่สำคัญที่สุดก็คือ customizing is the key หมายความว่า Scout ตัวเก่าเนี่ยเราได้รับ complaint นะครับจากลูกค้าที่ใช้อยู่ว่าตัวเก่าเนี่ยมีการ custom ค่อนข้างยากนะครับเพราะว่าเป็นเฟรมแบบ casting aluminum นะครับตัวใหม่เราเปลี่ยนใหม่ทั้งหมดนะครับเราเปลี่ยนเป็นทรงกลมเป็นท่อนะครับสามารถคัสตอมไมซ์ได้ง่ายขึ้นนะฮะในของ Indian Scout นะครับถ้าเราดูจากรูปเนี่ยก็คือเราจะมองเผลอๆเนี่ยว่า Scout ตัวใหม่กับ Scout ตัวเก่าเนี่ยจะมีความคล้ายคลึงกันมากนะครับโดยการที่มองเนี่ยก็คือเราเป็นการพัฒนาจากตัวเก่ามาสู่รุ่นใหม่นะครับโดยจากที่มองเนี่ยถ้าทุกท่านมองจะมองเหมือนว่าเราไม่ได้ทำอะไรเลยเราใช้แบบเดิมหรือเปล่าแต่จริงๆไม่ใช่นะครับเราเปลี่ยนใหม่ทุกชิ้นนะครับเราไม่มี carry on จาก Scout ตัวเก่ามาถึง Scout ตัวปัจจุบันเลยไม่ว่าตั้งแต่ Fender หน้ายาวไปถึงปลายท่อนะครับทุกอย่างเป็น The All New Indian Scout จริงๆนะครับไม่ใช่ minor change นะครับต่อมาในเรื่องของเครื่องยนต์นะครับหรือว่าหัวใจสำคัญของ The All New Indian Scout นะครับเราพัฒนาต่อยอดมาจากเครื่องตัวเก่า 1,133 cc ขึ้นมาเป็น 1,250 cc นะครับเราใช้ชื่อว่า Speed Plus นะครับ cc มากขึ้นนะครับความเป็น Industrial น้อยลงมีความ Modern นะครับมากขึ้นเข้ากับตัว Scout มากขึ้นนะครับการออกแบบนะครับสิ่งที่สำคัญเนี่ยเราจะมีทั้งหมด3หัวข้อคือมี first read second read แล้วก็ third read นะครับใน first read เนี่ยเราออกแบบลายเส้นมาก่อนนะครับเราทำลายเส้นเราทำสิ่งทุกอย่างเนี่ยมาจากตัวเก่านะครับเอา101หรือว่าเอา scout ตัวเก่าเนี่ยมาเป็น
มาเป็นบรรทัดฐานในการสร้างลายเส้นให้ทุกอย่างมีความโค้งมนความสวยงามนะครับให้นึกถึงประวัติศาสตร์ของตัว Indian Scout นะฮะซึ่งมันก็จะออกมาเป็นรูปเฟรมที่เราเห็นในตัวอยู่รอบๆเรานะครับก็คือเฟรมตัวใหม่อย่างที่ผมแจ้งไปก็คือเป็นเฟรมทรงกลมนะครับเป็น tubular frame นะครับซึ่งสามารถง่ายต่อการคัสตอมนะครับแล้วก็การใช้งานของบุคคลที่จะเอาไปตกแต่งต่อนะครับซึ่งในตรงนี้เนี่ยเราออกแบบใหม่ด้วยใช้ทีมงานมืออาชีพทีมดีไซน์ที่อยู่ที่สหรัฐอเมริกานะครับทุกอย่างเนี่ยขึ้นจากมือขึ้นจากเคลย์หมดไม่ได้มีการใช้ AI แต่อย่างใดนะครับสองก็คือการใส่ลายเส้นเพิ่มสีสันหรือว่าเพิ่มไปตัวลายเส้นให้มันดูมีมิติมากขึ้นเราเอาความเป็นอเมริกันเนี่ยเราไม่ได้ทิ้งตรงนี้นะฮะเราเอาความเป็นอเมริกันของอเมริกันคาร์เข้ามาตกแต่งเข้ามาเพิ่มเส้นให้มันดูมีมิติมากขึ้นนะครับซึ่งเราก็จะได้ตัวถังน้ำมันตัวใหม่ออกมานะครับซึ่งถังตัวใหม่เนี่ยจะเป็นถังที่เปลี่ยนจากตัวเก่าไม่มีอะไรจากตัวเก่าเลยเพิ่มคอนโซลตรงกลางขึ้นมาไม่ว่าจะเป็นแล้วก็ตัวเบาะรวมไปถึงตัวเฟนเดอร์ท้ายนะครับส่วนการออกแบบตัวถังน้ำมันเหมือนเช่นเคยนะครับก็ขึ้นจากเคลย์ขึ้นจากการปั้นขึ้นมาแล้วก็ใช้คนในการ adjust ทุกอย่างนั่นหมายความว่าอะไรหมายความว่ารถมอเตอร์ไซค์ของอินเดียนทุกคันเนี่ยคือการออกแบบโดยมนุษย์นะครับ craftsmanship ที่ใส่ลงไปดีเทลที่ใส่ลงไปเพิ่มเติมนะครับให้ดียิ่งขึ้นมากกว่าตัวเก่านะครับสวยขึ้นนะฮะส่วนสุดท้ายก็คือรายละเอียดดีเทลต่างๆความเป็นเอกลักษณ์ของอินเดียนนะฮะเราใส่เข้าไปในตัวสเกลนะครับไม่ว่าจะเป็นในเรื่องของตัวโลโก้หรือว่าตัวแบช1250คำว่า limited หรือว่าไม่เป็นตัว mid control ตัวตรงคอนโซลตรงกลางก็จะมีโลโก้เข้าไปเพิ่มเติมความเป็นดีเทลมากขึ้นนะครับเช่นเคยครับดีเทลพวกนี้เนี่ยก็สร้างจากการออกแบบดีไซน์ของทีม engineering นะครับทีม R&D ของทาง Indian Motorcycle ที่อเมริกานะครับเป้าหมายนะครับของ The All New Indian Scout เนี่ยจริงๆเป้าหมายเราเนี่ยมีความชัดเจนมากนะครับเราต้องการเป็นเอกลักษณ์ที่มันโดดเด่นนะครับการเพิ่มโอกาสในการเข้าถึงนะฮะแล้วก็เป็นเทคโนโลยีที่เรามีอยู่ในของอินเดียเนี่ยเข้ามาร่วมกับ Scout ตัวเก่าแล้วก็เป็น Scout ตัวใหม่นะฮะและสุดท้ายที่สำคัญก็คือราคาที่ทุกท่านรอคอยก็คือราคาที่สมเหตุและสมผลนะครับ Scout เนี่ยคือการอย่างที่ผมบอกไปก็คือการพัฒนาต่อยอดจากตัวเก่ามาตัวปัจจุบันนะครับเราไม่ใช่ปฏิวัติเราเข้าใจดีว่าการออกแบบมอเตอร์ไซค์ให้มันเป็นรุ่นใหม่เนี่ยแล้วทิ้งกลิ่นอายความเป็นอดีตออกไปเนี่ยบางทีมันอาจจะรุนแรงเกินไปซึ่งสเกลตัวใหม่เนี่ยไม่ได้เป็นแบบนั้นนะครับสเกลตัวใหม่มันจะมี3หัวข้อหลักๆนะครับซึ่ง เป็นการออกแบบของทีมดีไซน์ก็คือ1ความเป็นเอกลักษณ์ในความเป็นอเมริกันอันนี้เราทิ้งไม่ได้นะครับเพราะเราคืออเมริกันมอเตอร์ไซค์คอมพานีนะฮะสองคือความโดดเด่นในเรื่องการขับขี่นะครับซึ่งอันนี้ผมก็อยากเชิญชวนทุกท่านนะครับถ้ามีโอกาสได้ลองขี่สเกลจะได้เข้าใจครับว่าการขับขี่ที่มันสมูทการขับขี่ที่มันขี่ง่ายตัวน้ำหนักตัวบาลานซ์ของสเกลเนี่ยมีความโดดเด่นแบบไหนนะฮะสามก็คือการขับขี่ที่เป็นส่วนหนึ่งกับผู้ขับขี่ด้วยเทคโนโลยีที่ทันสมัยอันนี้คือจุดเด่นของอินเดียนอีกหนึ่งอย่างที่เรามีเทคโนโลยีที่เหนือกว่าทันสมัยกว่าและทำให้ตอบโจทย์การใช้งานได้มากกว่าการออกแบบเอกลักษณ์ที่เป็นแบบอเมริกันก็คือการออกแบบใหม่ทั้งหมดนะครับเหมือนที่ผมแจ้งไปก็คือเครื่องยนต์ระบบทรงกำลังใหม่ทั้งหมดเฟรมแบบใหม่นะฮะทุกชิ้นส่วนคุณภาพแบบใหม่หมดนะครับแล้วก็อุปกรณ์การตกแต่งที่เพิ่มมากขึ้นจากสเกลตัวเก่านะครับต่อไปก็คือรายละเอียดในการใส่ใจนะครับแล้วก็สุดท้ายก็คือเป็นรุ่นเน้นย้ำอีกทีนะครับเป็นรุ่นที่มีความสำคัญที่สุดนะครับสำหรับ Indian Motorcycleความโดดเด่นในเรื่องการขับขี่อันนี้ถ้าพี่ๆที่เคยขี่สเกลก็จะทราบอยู่แล้วนะครับเป็นรถที่ขี่ง่ายนะครับช่วงเบาะมีความเตี้ยนะครับผู้หญิงก็ขี่ได้นะฮะตัวจุดยืนเนี่ยมีความแคบนะครับขี่ง่ายนะครับแล้วก็ตัวนี้เนี่ยจะมาพร้อมกับ mid control นะครับซึ่งผู้ขับขี่ในสเกลตัวเก่าจะมีปัญหาในเรื่องของการ forward lean forward เกินไปตัวนี้ก็จะมี mid control มาให้นะฮะมีน้ำหนักที่เบาลง 4.5 กิโลถ้าเทียบกับตัวเก่านะครับแล้วก็มีการสามารถปรับแต่งสรีระท่านั่งได้30แบบนะครับซึ่งไม่ว่าจะเป็นในเรื่องของเบาะหรือว่าเป็นตัวแฮนด์ไรเซอร์ต่างๆนะครับสามารถปรับเปลี่ยนได้และเทคโนโลยีก็คือ ABS Standard เข้ามา Traction Control เข้ามานะครับ Ride Mode มีให้ใช้ถึง3โหมดและสุดท้ายก็คือระบบ Cruise Control นะครับในการเดินทางซึ่ง Scout ตัวใหม่เนี่ยมีมาให้จากโรงงานนะครับ
หัวใจหลักของเครื่องยนต์ก็คือ Speed Plus ตัวนี้เนี่ยมีแรงม้าแล้วก็มี CC ที่มากขึ้นนะครับจากเดิมเนี่ย 1,133 CC ตอนนี้ขยับขึ้นมาครับ 1,250 CC นะครับและมีแรงม้าอยู่ที่111ตัวสำหรับในรุ่น101นะครับรุ่นปกติเนี่ยจะมีแรงม้าอยู่ที่105ตัวนะครับมี82ฟุตพาวด์ออฟทอร์คซึ่งเพิ่มจากเดิม10ฟุตพาวด์นะครับแล้วก็เกียร์6สปีดปกตินะครับแล้วก็จะมีเป็นตัวออกแบบใหม่หมดและในรุ่นนี้เนี่ยมีการเพิ่มมันจะเป็นทริคเล็กส่วนน้อยๆก็จริงแต่มีการเพิ่มตาแมวเข้ามานะครับซึ่งสเกาต์ตัวเก่าน่ะไม่มีนะครับตัวนี้ก็จะมีมาให้และที่สำคัญก็คือตัวคลัชถ้าพี่ๆได้ขี่สเกาต์ตัวเก่าได้ทดลองขี่คลัชเนี่ยจะมีความแข็งพอสมควรแต่ตัวใหม่เนี่ยมีความเบาแล้วก็ง่ายต่อการใช้งานมากๆนะครับมาดูในเรื่องของสเปคเครื่องยนต์อีกนิดนึงนะครับก็คืออย่างที่ผมบอกไปถ้าเทียบกับตัวเก่าเนี่ย 17% power เนี่ยมากขึ้นนะครับ 14% torque มากขึ้นและที่สำคัญก็คือเป็น flat torque dip นั่นหมายความว่าถ้าเราไปขี่สเกาต์ตัวใหม่เนี่ยเราจะรู้สึกถึงความสมูทการใช้คันเร่งไม่มีตกรอบไม่มีการชะลอการใช้คันเร่งระหว่างเกียร์1ถึงเกียร์6เนี่ยทุกอย่างจะมาติดมือเรามากๆนะครับแล้วก็มี ride mode ให้ใช้งานนะครับสำหรับการใช้งานทุกรูปแบบรุ่นที่เราเอาเข้ามาเปิดตัวแล้วก็จำหน่ายในประเทศไทยก็คือรุ่นแรกก็คือ Scout Bobber นะครับ Bobber เนี่ยจะอยู่ตรงด้านขวานะครับของผมนะฮะ Bobber เนี่ยจะเป็นรุ่นที่นิยมที่สุดนะครับสำหรับ Scout ทุกไลน์ในตระกูลไลน์อัพของ Scout นะครับมีการทำ Blackout Finish หมายความว่าเป็นสีดำตั้งแต่เครื่องนะครับทุกอย่างเฟรมทุกอย่างเป็นสีดำ Bobber จะให้ล้อทั้งหมดจะให้ล้อมา2วงเป็น16นิ้วหน้าหลังนะครับเท่ากันนะครับเป็น Bobber Style แล้วก็จะมีการยุบตัวของโช๊คแค่2นิ้วเท่านั้นเพราะว่าสไตล์ Bobber การขับขี่จะมีความขับขี่ที่สนุกนะฮะแล้วก็เป็น Bi-end Mirror ก็คือกระจกปลายแฮนด์และสุดท้ายก็เป็น Solo Seat นะครับที่สามารถเพิ่มเป็นผู้สอนก็ได้นะครับเป็น Accessory เพิ่มเติมนะครับสำหรับคนที่ต้องการเพิ่มเติมเข้าไปรุ่นที่2ก็คือ Sport Scout นะครับอยู่ขั้นกลางของเรานะครับ Sport Scout คือกินรับแรงบันดาลใจมาจากการทำเป็นClub Fairing หรือว่า Club Style นะครับสามารถเอาไปต่อยอดได้นะครับล้อหน้าจะให้มา19นิ้วล้อหลังเป็น16นิ้วนะครับ Blackout Finish เหมือนกันแต่รุ่นนี้จะมี Riser 6นิ้วขึ้นมาให้นะครับจะต่างจากตัว Bobber ซึ่งจะทำให้การขี่เนี่ยง่ายขึ้นสบายมากขึ้นนะครับกับตัวถ้าเทียบกับตัว Bobberby end miller เหมือนเดิมเป็นโซโล่ซีทแต่โชคเนี่ยจะมีการต่างกันนิดนึงก็คือช่วงยุบเนี่ยจะอยู่ที่3นิ้วถ้าเทียบกับตัวบับเบิ้ลนะครับฉะนั้นเนี่ยการขี่ตัวนี้เนี่ยก็จะมีความสบายมากกว่านะฮะสุดท้ายนะครับการกลับมาอันยิ่งใหญ่ของ The All New 101 Scout หรือว่า Scout 101นะครับคือการเอากลับมาใช้ชื่อนี้เนี่ยคือเราต้องมั่นใจว่าเป็นชื่อที่มีตำนานอยู่แล้วนะครับมีคนให้ชื่อเสียงอย่างมากฉะนั้นเนี่ย101เนี่ยคือรุ่นที่เราฟูลหรือว่าแม็กซ์เอาท์ทุกอย่างนะครับโชคหน้าเป็นโชคหัวกลับนะครับฟูลลี่แอดจัสต์นะครับโชคหลังเป็นพิกกี้แบ็กช็อคนะครับสามารถฟูลลี่แอดจัสต์เหมือนกันนะครับเบรกหน้าปกติจะเป็นเบรกเดี่ยวคันนี้จะเป็นเบรกคู่นะครับเป็นแรมโบ้ให้จากโรงงานนะครับแล้วก็จะเป็นตัวไรเซอร์นะครับ6นิ้วเช่นกันนะฮะเป็นมอโตบาร์ตัวแฮนด์นะครับจะขี่แบบเป็นสไตล์ขับสไตล์นิดนึงนะครับแล้วก็ตัวเบาะถ้าทุกท่านหลังจากพรีเซนต์เนี่ยลองมาดูที่ตัวเบาะแล้วตัวแบดจิ้งต่างๆจะต่างจากตัวอื่นเพราะว่าจะมีความดีเทลพรีเมียมมากกว่าตัวอื่นนะครับแล้วก็อย่างที่ผมแจ้งไปสเกาต์ตัวนี้เนี่ยใช้เฟรมเดียวกันทั้งไลน์อัพนะครับถ้าเทียบกับตัวเก่านั่นหมายความว่าอะไรหมายความว่าแอคเซสซอรีทุกอย่างที่อยู่ในสเกาต์ไลน์อัพสามารถใส่ได้ทุกรุ่นนะครับไม่ว่าจะเป็นในเรื่องของมิดคอนโทรลนะครับหรือว่าในเรื่องของการเดินทางชิลหน้าต่างๆหรือว่าในเรือตัวกระเป๋าเดินทางหรือว่าเซตเตอร์แบ็กนะครับสามารถซื้อใส่เพิ่มเติมได้นะครับอันนี้ก็จะเป็นออปชันนะครับซึ่งสเกาต์ตัวนี้เนี่ยจะมาพร้อมกันทั้งสองออปชันนะครับจะไม่เหมือนตัวเก่าตัวเก่าจะมีแค่ออปชันเดียวให้เลือกไม่สามารถเลือกได้เลยก็คือเป็นสเกาต์ปกตินะครับแต่ในสเกาต์ตัวใหม่เนี่ยเรามาออปชัน2ออปชันหรือว่า2ทิมนะครับซึ่งตัวสแตนดาร์ดจะเป็นรุ่นเริ่มต้นนะครับจะเป็นหน้าจอเข็มนะครับไฟ LED กุญแจแบบมาตรฐานนะครับกุญแจเสียบปกตินะฮะแล้วก็มี ABS สแตนดาร์ดให้และจะมีแค่สีเดียวก็คือสีดำเงาหรือว่า Black Metallic นะครับอีกออปชันนึงก็จะเป็น Limitedพลัสเทคหรือว่าตัวท็อปนะครับซึ่งตัวนี้เนี่ยจะอัพจากขึ้นมาจากตัวเก่าเราจะได้จอ TFT touch screen ขนาด4นิ้วนะครับได้ keyless ignition นะครับได้ cruise control
traction control ไรโหมดทั้งหมด3ไรโหมดแล้วก็ ABS standard มี USB ชาร์จให้นะครับแล้วก็มีสีให้เลือกมากมายสำหรับตัวนี้นะครับอันนี้คือ2ออปชันทั้งหมดแต่สำหรับลูกค้าท่านใดที่ซื้อตัว standard ไปขี่ไปวันนึงแล้วอาจจะแบบอาจจะอยากอัปเกรดทุกชิ้นที่อยู่ในตัว limited plastic คุณสามารถอัปเกรดจากตัว standard ขึ้นมาได้ทุกอย่างสามารถ compute แล้วก็สามารถ add on เพิ่มเข้าไปได้นะครับโอเคมาถึงในช่วงที่สำคัญที่สุดของวันนี้นะครับ อย่างที่คุณกอร์ดี้ได้เกริ่นไปนะฮะก็เรามีโรงงานใหม่นะครับอินเดียเรามีโรงงานใหม่อยู่ที่เวียดนามนะครับทำให้ราคาเนี่ยเป็นราคาที่น่าสนใจมากนะครับมีใครพอจะทราบไหมครับว่าราคาควรอยู่ที่เท่าไหร่ฮะเท่าไหร่ดีครับพี่หนูครับพี่ชัดก็ได้ครับเท่าไหร่ดีครับเท่าไหร่ดีครับราคาโอเคไม่รู้ใช่ไหมครับเดี๋ยวผมจะแจ้งราคาให้นะครับ The All New Indian Scout Bobber นะครับในตัว standard นะครับราคาจำหน่ายอยู่ที่ 599,000 บาทครับก็เป็นราคาที่ดีที่สุดตั้งแต่ที่อินเดียนเคยเปิดตัวมานะครับเริ่มต้นที่เพียง 599,000 บาทสำหรับตัวสแตนดาร์ดนะครับสำหรับในตัว Limited Plastic เราเพิ่มอีกแค่ 100,000 บาทก็คือ 699,000 บาทนะครับขอบคุณครับขอบคุณครับ Sport Scout นะครับตัวกลางนะครับตัวที่มีล้อ19นิ้วตัวที่อยู่ข้างหน้าเวทีเรานี่ก็คือ Sport Scout นะครับ Sport Scout เนี่ยจะมีแค่ออปชันเดียวก็คือออปชัน Limited Plastic ราคาจำหน่ายอยู่ที่ 729,000 บาทครับโอเคสุดท้ายนะครับการกลับมาอันยิ่งใหญ่ของ101 Scout นะครับ101 Scoutราคาจำหน่ายอยู่ที่ 869,000 บาทนะครับมีให้เลือกทั้งหมด2สีนะครับแล้วก็นี่ก็คือรุ่นทั้งหมดนะครับของ The All New Indian Scout ปี2025นี้นะครับก็คือ Scout Bobber Sport Scout แล้วก็101ซึ่งตัว Standard เราจะมีในแค่ตัว Bobber นะครับราคาเริ่มต้นอีกทีนะครับ 599,000 บาทเท่านั้นนะครับและยังไม่พอนะฮะยังไม่พอครับเรามีโปรโมชั่นพิเศษนะครับสำหรับลูกค้าที่จองแล้วก็ออกรถกับอินเดียนทุกท่านนะครับเราจะมีวารันตีจากโรงงานให้2ปีนะครับไม่จำกัดระยะทางนะครับเป็นระยะเวลา2ปีและเรายังมีโรสต์แอสซิสแตนต์นะครับ2ปีนะครับไม่จำกัดจำนวนครั้งและคุณยังได้เป็น IMRG หรือว่า Indian Motorcycle Rider Group จำนวน1ปีซึ่งสามารถได้รับสิทธิพิเศษต่างๆมากมายจากทาง Indian Motorcycle ทุกดีลเลอร์ทุกสาขาแล้วก็ต้องขอบคุณทางกรุงศรีออโต้ครับที่ให้เรทพิเศษนะครับสำหรับช่วงเปิดตัวนะครับ The All New Scout เนี่ยมีดอกเบี้ยนะครับต่ำเพียง 3.05% นะครับผมขอบคุณครับและขอบคุณกรุงศรีด้วยนะครับวันนี้มาหลายท่านเลยขอบคุณนะครับโอเคอันนี้สไลด์สุดท้ายนะครับผมขออนุญาตเชิญชวนนะครับเพราะว่าหลังจากวันนี้เนี่ยเราเปิดราคาแล้วเนี่ยเราก็จะมีเป็น The All New Scout Demo Tour นะครับก็จะจัดขึ้นสัปดาห์แรกของจริงๆเป็นเสาร์อาทิตย์นี้แล้วนะครับซึ่งจะจัดที่สาขาวิภาวดีนะครับลูกค้าที่สนใจก็สามารถลงทะเบียนมาลองขี่สเกาต์ตัวใหม่ได้นะครับวันเสาร์อาทิตย์นี้ทั้งวันนะครับและต่อไปก็คือเป็นพระราม5ในวีคต่อไปแล้วก็จะเป็นที่สัตหีบหรือว่าที่พัทยานะครับในวีคต่อไปแล้วก็จะจบที่วันที่23 24เดือนพฤศจิกายนที่ Indian Motorcycle Phuket นะครับก็สำหรับพรีเซนต์ของผมวันนี้ก็จบลงเท่านี้ครับผมขอบคุณมากๆเลยครับแล้วในวันนี้นะครับมีเซอร์ไพรส์นะครับเล็กๆนะครับทางด้านขวาของเรานะครับและนี่คือกลุ่มลูกค้า Indian Scout ในปี2025กลุ่มแรกนะครับเดี๋ยวขอเรียนเชิญทุกท่านถ่ายรูปร่วมกับลูกค้ากลุ่มแรกด้วยครับอ
้างรถกันได้เลยนะครับพี่ต้นด้านซ้ายได้เลยครับสี่คนสี่คนให้พี่หนูให้พี่หนูกันและผมมั่นใจว่าจะมีเพื่อนๆไปขี่ตามอีกหลายท่านนะฮะยินดีทั้งพระราม5และวิภาวดีด้วยนะครับกับลูกค้ากลุ่มแรกก็จะมีเป็น Scout Bopper นะครับแล้วก็จะมี101 Scout สีแดงเลยเดี๋ยววันนี้พี่หนูรับแทนนะฮะลูกค้าไม่สะดวกมาก็ย้ำเตือนกันอีกครั้งนะครับในวันที่26และ27ตุลาคมนี้นะครับที่ Indian Vipavati เราจะมีเทสไรด์แรกนะครับแล้วก็จะมีรุ่นนอกเหนือจาก Scout ด้วยนะครับมันจะเป็น Chief หรือจะเป็นรุ่นใหญ่ๆของเรานะครับสำหรับใครที่สนใจก็เรียนเชิญนะฮะลงทะเบียนกับทาง Indian Vipavati ได้เลยแล้วก็นะครับในเดือนถัดไปครับก็จะมี Indian Motorcycle Program 5นะฮะในวันที่2 3พฤศจิกายนนะครับแล้วก็สายพัทยาก็จะเป็น The Biker Cafe สัตหีบนะครับในวันที่17พฤศจิกายนและที่ Indian Motorcycle ภูเก็ตครับวันที่23 24เดือนพฤศจิกายนเช่นกันนะครับก็เป็นเดโมทัวร์ของเราและในลำดับถัดไปนะครับขอเรียนเชิญพี่ๆสื่อมวลชนและผู้บริหารทุกท่านนะครับและในลำดับถัดไปนะครับขอเรียนเชิญพี่ๆสื่อมวลชนและผู้เข้าร่วมงานนะครับถ่ายรูปร่วมแสดงความยินดีกับงานในวันนี้ด้วยนะครับที่ด้านหน้าเวทีได้เลยนะครับขอเรียนเชิญครับทุกท่านได้เลยนะครับพี่ๆสื่อมวลชน IMRG ด้วยครับทุกคนได้เลยนะครับด้านหน้าและหลังจากที่ถ่ายรูปเสร็จนะครับเราจะมี Q&A ด้วยนะครับอย่าเพิ่งรีบกลับกันนะครับเรียนเชิญพี่ดอมด้วยครับด้านบนหน่อยครับคุณก้อยด้วยครับมาหมดเลย เรียนเชิญครับด้านหน้าเลยครับร่วมถ่ายรูปเป็นเกียรติกันนิดนึงครับเชิญครับเชิญครับเฮ้ยจอดีอัพสเตอร์พี่เอเอครับเรียนเชิญนะครับเรียนเชิญครับได้ครับทีม IMRG มาด้วยเลยครับมาหมดเลยครับพี่ๆสื่อมวลชนมาร่วมได้หมดเลยครับเรียนเชิญครับเรียนเชิญครับฝั่งนี้ครับฝั่งนี้ได้อีกนะครับมาเลยครับจากบ็อกซ่ามาเลยครับเชิญครับเชิญครับลิควิดโมลี่เชิญครับพี่เอครับถ่ายรูปกันครับอินฟินิตด้วยครับสวัสดีครับสวัสดีครับเชิญครับจากบิ๊กมอเตอร์เซลครับเดี๋ยวผมยืนข้างไปอีกThank you.
โอเคครับขอบคุณทุกท่านครับยายาโอเคโอเคโอเคครับผมขอบคุณทุกท่านนะครับและในช่วงถัดไปครับจะเป็นในส่วนของ Q&A นะครับท่านใดที่มีข้อสงสัยหรืออยากสอบถามอะไรเพิ่มเติมนะครับเดี๋ยวผมให้ทีมงานส่งไมค์ให้นะครับเดี๋ยวเรียนเชิญพี่เบนซ์บนเวทีครับพี่แบงค์ครับสำหรับสื่อท่านใดมีคำถามสามารถสอบถามได้เลยนะครับยกมือได้เลยเดี๋ยวผมเอาไมค์ไปให้นะครับมีไหมเอ่ยมีใครสอบถามอะไรไหมครับโอเคครับขอราคาอีกทีนึงขอราคาอีกทีครับอ๋อราคาใช่ไหมครับเดี๋ยวผมควักให้ครับสักครู่นะครับราคาใช่ไหมครับพี่ชาร์จเหมือนจะมีขยับรุ่นหรือเปล่านะครับมีแอบถามราคาพี่ชาร์จได้ราคาอันนี้เป็นลูกค้ากิติมศักดิ์นะฮะมาหาเราทุกวันพร้อมกับข้าวพี่มาสิจะดีเลยครับพี่กุ๊กรอนิดนึงนะครับสไลด์เยอะนิดนึงรอสักครู่รอสักครู่โอเคเอาหน้ารวมได้เลยครับพี่หน้าต่อไปครับเดี๋ยวเป็นหน้ารวมเลยก็ได้ครับน่าจะดีกว่าโอเคโอเคครับเห็นไหมเอ่ยเห็นไหมครับพี่ชาร์ตโอเคมีคำถามได้เลยนะครับนะครับใครมีคำถามอะไรอีกไหมครับนี่คือราคารวมทั้งหมดนะครับพี่ๆท่านไหนมีคำถามสอบถามได้นะครับใครมีคำถามอีกไหมครับโอเคโอเคพี่ก้องครับแล้วชิปดาร์คฮอตนะครับจะมีประกอบเวียดนามบ้างไหมแล้วก็จะมีเป็นแบบคือผมคาดหวังกับตัวบางโคนที่เป็นแบบซุ้มเต็มๆที่เป็นเหมือนตัวออริจินัลของตัวชิปครับว่าคิดว่าแบบมีเผยมาบ้างไหมว่ามันจะแบบกลับมาไหมโอเคขอบคุณพี่ก้องนะครับจริงๆในไลน์อัพของ Chief ยังไม่ได้มีกำหนดที่จะผลิตที่เวียดนามยังไม่ได้มีข่าวออกมานะครับแต่ก็ส่วนในตัวรุ่นเนี่ย
การนำกลับมาในรุ่นที่เป็นบางคน Valence Fender ที่เรารู้จักกันเนี่ยอันนี้ก็จะเป็นผมว่าเป็นแผนของทางอินเดียนแต่เราก็ยังไม่ทราบแน่ชัดว่าจะยังไงนะครับแต่ในความรู้สึกส่วนตัวผมว่าอันนั้นคือ DNA แล้วก็คือไอคอนของ Indian Motorcycle ผมคาดเดาเองว่าไม่แน่เราอาจจะได้เห็นหรือเปล่าอันนี้แต่ต้องรอดูในอนาคตครับได้เลยครับเก็บตังค์ร้อยได้เลยนะฮะพี่แจ๊ครับมีคำถามไหมครับขออนุญาตถามนะครับว่าตัว Indian FTR 1002จะมีแพลนเข้ามาไหมครับ FTR 1002ก็ณวันนี้เรายังไม่ได้มีแผนที่จะนำเข้ามาจำหน่ายในเมืองไทยครับด้วยเรื่องของกฎหมายต่างๆแล้วก็เรื่องข้อกฎระเบียบต่างๆตอนนี้ยังไม่ได้มีกำหนดเข้ามาในเมืองไทยครับสำหรับ FTRมีคำถามไหมมีพี่ๆสื่อท่านไหนอยากสอบถามอะไรเกี่ยวกับคุณกอร์ดี้ก็ได้นะครับจะเดี๋ยวให้พี่เบนทรานสเลทให้มีใครอยากสอบถามอะไรไหมครับพี่ๆสื่อทุกท่านก็โดยประมาณนี้ได้เลยครับโอเคก็เดี๋ยวขอจบ Q&A เพียงเท่านี้นะครับครับผมว่าไม่มีใครถามแล้วขอบคุณมากครับโอเคครับแล้วก็นะครับขอขอบคุณพี่ๆทุกท่านสำหรับการมาร่วมงานในวันนี้นะครับผม City Bank นะครับก็ที่รับหน้าที่เป็นพิธีกรในวันนี้ผิดพลาดประการใดก็ขออภัยด้วยนะครับและขอสัญญาว่า Indian Motorcycle Thailand นะครับจะนำ product ดีๆและกิจกรรมดีๆมาให้ทุกท่านได้ใช้บริการอย่างแน่นอนครับยังไงวันนี้นะครับขอให้ทุกท่านเดินทางกลับโดยสวัสดิภาพแล้วก็แฮปปี้กับวันหยุดในวันพรุ่งนี้ครับขอบคุณครับThank you, Gaudi. At Indian Motorcycle, we challenge ourselves every day to live up to the passion and trailblazing spirit of our founders. We fulfill their promise.By pushing ourselves to be the driving force in what's next for American motorcycling. Our commitment to fine.American craftsmanship produces the most beautiful motorcycles recognized around the world. As riders, we're proud to share our passion with others as we realize we're all part of something bigger.Along the way, we've done some amazing things together. The original Indian Motorcycle Wrecking Crew dominated racing in the 50s. The modern Wrecking Crew was reborn in 2017, and we've been equally dominant, winning 5 straight American Flat Track Championships.Burt Munro made history in 1967 by setting a new land speed record on his modified 1920 Indian Scout Streamliner. 50 years later, Lee Munro honored his Uncle Burt's record by hitting 190 miles per hour on his modern Spirit of Munro Scout at Bonneville. To celebrate the 50th anniversary of Evel Knievel's historic Caesar's Palace Fountain Jump,Travis Pastrana successfully beat 2 of Knievel's distance records on his Indian Scout FTR 750. History remembers the game changers whose firsts forever changed the way we see the world. We're here to inspire the next generation of riders to pursue their dreams. If you're on 2 wheels, you're with us. Our best days are still ahead.
Indian Motorcycle. Make the first move.